লাভ নাই। তা চেয়ারম্যান সাবে যেইনউ আইন, এইনউ যে কত কষ্ট করি কইলাম, যে নিজে না খাইয়া কত কষ্ট করিয়া কইলাম রাস্তা, তা নাইলে 15 দিন বাদে। নিজে 15 দিন আর কুনদিন আইবো, ইটা তো কওয়া যায় না। প্যাকেট হারাইছে না, ওটা কইতারো না। আসলে তো কত চেয়ারম্যান আইয়া রাস্তাটা। সিএনজি আইয়া, ওই দেখো, সিএনজি। ওই মাইনষর কত কষ্ট অয়, ই অইরা। তো বাকি আর চলো, কয়েকজনরে পঞ্চায়েত জমা, জমাইয়া চলো চেয়ারম্যানর গেছে। ওই, ওই, ইখান ঠিক আছে। ওই, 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 দেখো মাইনষর দুর্গতি। ওই, এখন আয় আমরা কতজন লই যাই, এখানে চার পাঁচজন লই যা। আচ্ছা, ও সদ্র করলে লই যাই দিল। দেখো জানবা, এখন তো পঞ্চায়েতরে ডাকলাম, রাস্তাঘাটর অবস্থা। তখন দেখি তারা কই গেল এরা দেখো। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, বড় ভাই, ছোট ভাই, বাকি যা বললে খাই। তো ভালা আছো নি বা? ভালা আছি। ভালা আছি। আচ্ছা, কত অইছে গিয়া? আচ্ছা, কইলা বা তুমি? না, তুমি বলো বাকি। তো তুমরারে যে উদ্দেশ্যে এটা ডাকা অইছে, যে চেয়ারম্যানে নির্বাচনর আগে তাইন কইছলা যে 15 দিনর ভিতরে তাইন রাস্তা কমপ্লিট করি দিবা। 15 দিনর ভিতরে প্রতিজ্ঞা করছিলা যে 15 দিনর ভিতরে দিবা, এখনো দিলা 6 মাস যার দেবা। 6 মাস অই গেছে। 15 দিন আর অয় না। এখন আমরা হকলে মিলিয়া যাই না কিতা? তুমরা মত আছো নি? আমরা মত। ওই বা রাস্তার যে অবস্থা, আমরা চলাফেরা করছি। যাই হোক, হকলে মিলিয়া চেয়ারম্যানর কাছে যাই। আচ্ছা, ঠিক আছে। আচ্ছা, চলো। ও, তাইন তো যে বালা মিজাজি মানুষ। 15 দিনর কথা কইয়া এখন তো 6 বছর গিয়া আর খবর নাই। এখন তাইন তো কিবা সিদ্ধান্ত দিয়া দেখা যায়। 6 বছর না, 6 মাস যাইছে না। আচ্ছা, আচ্ছা। সামনে কি নির্বাচন আবার আইছে না? আচ্ছা, আইছে। চেয়ারম্যান রাস্তা দেখাইতো, চিন্তা করতে হবে। এখন চেয়ারম্যান সাব তো আমরা তো প্রতিশ্রুতি দিছিলাম যে রাস্তাটা দিতে। 15 দিন অইছে দিলা, আপনি তো দিতে হবে। তখন তো 6 মাস অইয়া আছে। তো আপনি তো এখনো কোনো সাহায্য করতে পারেন না। দিবাই না, না, ওখান কইতা। না, ওখান ঠিক করো, আমি বড্ডা ওখান। আচ্ছা, এবার তুমি এত গরম অইয়া আছো না, চেয়ারম্যান সাব এমনি ভালা আছে। আচ্ছা, তোমরা সব কথা আমি শুনলাম, শুনছি। আমারও মানষেও শুনছে, আমারে কইছাই না। এই অইছে গিয়া। কিন্তু রাস্তার কথা আমি কইছি রে বা, ঠিক আছে। এখন রাস্তার কথা অফিসেও তো জানাইছি। তারা রাস্তা দেওয়ার কথা কয়। এখন তো রাস্তা দেওয়ার কথা কয় তারা। দেখি, রাস্তা যদি ইয়ে হয়, তে অবশ্যই রাস্তা পাইবা তোমরা, ঠিক আছে? কইছিলাম যে 6 মাস। আমি তো কথা কইলাম যে নির্বাচন আবার আইতো, আবার পরে। জানি। দেখি, যদি তোমরা সামনের নির্বাচনে আবার আমারে ভোট দেও, ভোট দিয়া আমারে ক্যান্ডিডেট করো। ও, আমরা তো চেয়ারম্যান দেনি। তোমরার পাশে তো সবসময় আছি। হয়, হয়, এখান তো দেখা আমরা করে আছি না, পাশে তো। তোমরার পাশে তো সবসময় আছি। তে আমি ইয়ে করি, আবার তোমরা আমারে ভোট দিয়া, এগুলা আপনি কিলা কইবা, চেয়ারম্যান সাব? ইলা আপনি কিলা কইবা? ইলা আপনি কিলা কইবা? আমরা বলে 6 মাস পরে দিয়া, 15 দিন পরে দিয়া, 6 মাস অই গেল। ও, ওখান তো যখন আমি চেয়ারম্যান সাবর রাস্তা আবার উঠা উঠান থেকে আপনি ওই রাস্তা থেকে উঠা বলতে পারবা। ইখান আইছিল যে বাপ, ও বিদেশ থাকি টেকা, বিদেশ থাকি তাহলে টেকা। বিদেশি কারণে রাস্তা দিল। এখন তো রাস্তার দাম ঠিক আছে, রাস্তা তো আমারও করতে হবে, রাস্তা দেওয়া, বিদেশ থাকি আনিয়া বাবা। কিন্তু কইলাম, কোনটা? আমি তো রাস্তা না, না, আপনি 6 মাসের ভিতরে। নির্বাচনের টাইম আছে 6 মাস, আপনি 6 মাস দিতে পারবেন না। বুঝতে পারি না। আমি বুঝতে পারি না, বুঝতে পারি না। মুসলমান মানুষের পয়সা দিলে মরে, কখনো সে একটা গাড়ি আনতে পারেন না। কখনো সে টাকা তুলে এনে আমি ঠিক আছে, সিএনজি তুলে আইছো। এখানে এটা তো আমি ঠিক আছে, আমরা খাওয়া দাওয়া করছি। এখন তোমরা কিতা করবা? আর আমরা যা কথা কেউ বলছি, আমরা টাকা পাচ্ছি না। আর টাকা তো আমরা ইট তো ফালাইছিলাম না। ইট নু ফালাইলাম। ইট না, ইবা। ইয়র রাস্তা থাকি ওটা এটা গাড়ি, গাড়ি। ইয়ো করলাম। সে তো গাড়ি। কিতাবা, কিতাবা মোটকা। তুমি, তোমার কাছে তো দেখা দিছিলাম। তুমি এখন রাস্তা ইয়ো করলায়, কিতা করলায়? রাস্তা ইটা কাম করাইছো না কিছু? খাইছো ঠিক আছে, এখন খাইছো ঠিক আছে, আইসো, তারা সামনে অফিসটা কইতাম। বাকি আইসো, তারা এখন জনগণ চিনছে। তারা জনগণ এখন চিনে। মার! মার, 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 মার। এখন বাগো, বাবা, আমিও ইস্তফা দেই। ইস্তফা আমি, এইটা করছে, তে আমিও ইস্তফা দিলাই। তোমরা সামনে আইসো হইলাম, আমিও ইস্তফা দিলাই। ঠিক আছে, চেয়ারম্যান সাহেব। নিজে তো খাইয়া পেট ঠান্ডা। রাস্তায় গেল, কোনো খবর নাই। দিলে তো 6 মাস হয়েছে। এখান তো ঠিক আছে। এখন এখানে লাগি। দেখা, আমি সুপার সেটের উপরে সেট লাগা, হ্যাঁ? আচ্ছা। এর লাগি তো কইলাম বা। এর লাগি তো কইলাম। সামনের নির্বাচনে আমার খারাপ। এখন যেমন তোমরা মানরায় না, ঠিক আছে রে বা, তোমরা কথা তো আমারও তোমরা ভোট না পাইলে আমিও পাস হইতাম না। তোমরা যখন হইলা ইস্তফা দিতাম, তো ইস্তফা দিতাম।